오늘은 어떤 이야기일까요? 자유. 훈민아, 정음아, 너무 덥다. 들어가서 놀아라. 아직은 아니에요. 우리는 자유롭게 놀고 싶어요. 자유? 네, 자유. 이거 봐라. 나 공룡 만들었어. 캉캉. 정음아, 응? 너도 공룡 만들어라. 난 다른 거 만들래. 아, 공룡 만들어. 내 공룡이랑 놀자. 난 내가 만들고 싶은 거 만들 거야. 내 자유라고. 자유. 그럼 정음이 너다 만들 때까지 내가 기다려줄게. 응. 짜란! 자유 자동차 완성! 우와, 이게 자동차야? 응. 오, 자유롭게 만드니까 더 멋진데? 부, 공룡아, 태워줄까? 오, 고마워. 탈게. 이제 다 놀았니? 아니요. 놀이 끝나는 시간도 우리 자유예요. 우리 방 앞에 자유라고 써놓을까? 그래. 우린 매일 자유롭게 노니까 자유라고 써놓자. 어? 내 수첩. 방에다 뒀잖아. 아, 그렇지. 얼른 가서 써보자. 응. 내가 자유 써볼게. 자유. 그런데 자유 어떻게 쓰지? 아이야를 불러보자. 응? 한글용사 아이야! 아! 뿅망치로 모든 한글을 일으키지. 나는 이 태극봉으로 모든 한글을 그리지. 나는 야! 부메랑으로 모든 한글을 가져오지. 훈민아, 정음아, 안녕. 안녕, 안녕. 오늘은 어떤 한글이 궁금하니? 자유가 궁금해. 우리가 한글을 찾아올게. 한글의 문! 자유의 자를 쓰려면 지읒이 필요해. 지읒의 문을 찾자. 스 스, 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 즈, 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 즈. 여기야! 즈, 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 즈. 지읒을 찾으러 떠나자! 한글을 찾아서 아이야가 간다! 오호, 자전거에서 찾아보겠어. 친구들이 자전거에서 지읒을 봤다고 했는데 보이지 않아. 누가 좀 자전거를 돌려줬으면 좋겠어. 내가 도와줄게. 불어라 회전추. 도와줘서 고마워. 앗! 자전거에 지읒. 소라 핸들. 차. 지읒이 아를 만나 차. 차. 자유의 유를 쓰려면 이응이 필요해. 이응의 문을 찾자.
여기야. 이응을 찾으러 떠나자. 한글을 찾아서 아이야가 간다. 이응을 찾아야 해. 어딨지? 목이 마르군. 우선 옹달샘을 찾자. 찾았어, 옹달샘. 아니, 저건? 옹달샘의 이응. 이응이 유를 만나. 유. 유. 자. 유. 자유 합체. 저장 완료. 자. 유. 훈민정음의 손으로. 정음아, 자유 한글 카드가 생겼어. 얼른 뭐든지 자판기에 넣어보자. 뭐든지 자판기에 자유 한글 카드를 넣으면 자. 우와, 예쁜 종이가 나왔어. 어? 그런데 아무것도 안 쓰여 있네. 그럼 우리가 여기에 자유라고 써보자. 그러고 나서 방에 붙이면 자유 시간이 되는 거지. 아, 내가 써볼게. 자, 와, 자유다. 이젠 할아버지 차례. 한글 자유는 어떻게 만들어졌을까? 할아버지 따라 읽어봐요. 자유. 쯔쯔쯔쯔쯔쯔쯔쯔쯔. 아아아아. 즈아, 즈아, 자, 자, 유, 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 자, 유, 자유, 자유, 자유는 소중해요. 우리는 자유롭게 놀 수 있어요. 할아버지도 자유 시간. 꿀꺽 꿀꺽 꿀꺽. 자유 글자는 맛있어요. 오잉? 한글 자유가 어디로 갔지? 다시 만들어야겠네. 자유. 즈. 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 아. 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 즈. 아. 즈. 아. 자. 자. 유. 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 자. 유. 자유, 자유. 친구들, 할아버지 입을 잘 보세요. 자, 유. 친구들, 따라해봐요. 자, 유.
끝소리를 잘 들어보세요. 끝소리가 다른 낱말은 무엇인가요? 자유, 자두, 두유. 찾았나요? 한 번 더 들어보세요. 자유, 자두, 두유. 자유. 훈민정음이 자유롭게 놀아요. 우리는 마음대로 놀 자유가 있어요. 자전거의 지읒이 아를 만나 자. 옹달샘의 이응이 유를 만나 유. 한글 카드를 넣으니 자유를 쓸 수 있는 종이가 나왔어요. 훈민정음은 자유를 좋아해요. 훈민정음은 자유를 좋아해요. 훈민정음은 자유를 좋아해요.